วัสดีจ้า มาพบกับแตนกนิกาแชนแนลเนาะจ้า มื้อนี้เฮาสิมาผัดผักบุ้ง ผักบุ้งฝอยจ้า ผักบุ้งนี่เฮาจะเอาไปสไลด์เป็นฝอยๆ เนาะจ้า นี่จ้ะ สิเป็นประมาณนี้เนาะ ก็จะไปสไลด์เป็นฝอยๆ เป็นเส้นๆ แบบนี้จ้ะ เดี๋ยวเราจะมาผัดกันเลยเนาะ ใส่กระเทียมพริกลงไปเลยจ้ะ กระเทียมพริกเราก็หั่นเอาเนาะ เดี๋ยวเราเอาผักบุ้งลงไปเลยจ้ะ เดี๋ยวเรามาปรุงเลยจ้า ซอสปรุงรสจ้า ใส่น้ำมันหอย น้ำตาลจ้า ใส่เต้าเจี้ยว ใส่น้ำจักหน่อยจ้ะ แค่นี้ก็เสร็จแล้วจ้า ผัดผักบุ้งเนาะ เสร็จแล้วจ้า ผัดผักบุ้งเนาะ นี่จ้า ผัดผักบุ้งฝอยของเฮาก็เสร็จแล้วจ้า ถ้ามักคลิปนี้ก็ฝากกดไลค์ กดซับสไครบ์ให้นำแหน่เด้อจ้า พบกันคลิปหน้าจ้า